宣教師がいればと思いました。 우연히 발견한 게 신삿포로 세쇼교회 박영기란 이름이었습니다. 偶然に見つかったんですけれども、新札幌聖書教会のパク・ヨンギでした。 그래서 무조건 전화를 해봤습니다. 無条件電話してみました。 근데 목사님은携帯電話가 없었습니다. その時パク牧師は携帯電話を持っていませんでした。 그래서 교회에 계속 전화를 해서 겨우 이렇게 통화가 되었습니다. 続けて教会に連絡してなんとかこのつながるようになりました。 근데 대답은 간단했습니다. 答えは非常にシンプルでした。 무조건 오세요라고 했습니다. この無条件的に来てください。 그래서 처음 12년 전에 2007년 1월 달에 제가 여기 처음으로 왔습니다. 今から12年前2007年1月に初めて札幌に私は来るようになりまし 그래서 た。 목사님 통해서 미고도와 니키쿠도 만들어졌고 バク先生が紹介してくれて、いろんな牧師たちがこのメッセージを語るようになりました。 그리고 로브소나타 삿포로도 사실 이렇게 만들어지게 またラボソナタ札幌も下準備ができるようによく協力してくれました。 그래서 항상 이 신삿포로 성서교회에 대해서 감사한 마음이 있습니다. いつも新札幌聖書教会に対する感謝の心を私は持っています。 이번에도 이렇게 그 로브소나타 협력해 주셔서 너무나 감사드립니다. 今回もラボソナタのために協力してくださり、心から感謝します。 오늘 목사님 그 1장 8절을 사실 한 절 더 읽어보겠습니다. 今日使徒の働き1章1節から7節まで読みましたけれども、8節もう一回お読みいたします。しかし聖霊があなた方の上に望まれるとき、あなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土および地の果てにまで私の証人となります。 하나님이 우리에게 시간과 공간을 통해서 하나님은 일을 하시는 것 같습니다. 神様は私たちに時間と空間を与えてくださり、その中で働いておられると思います。 그런데 오늘 이제 사도행전을 보면 조금 이해가 안 되는 두 명령이 나옵니다. しかし今日使徒の働きをよく見れば、なかなか理解できない2つの命令がここに書いてあります。 1장 4절을 보면 예루살렘을 떠나지 말라라는 말이 나옵니다. 一章4節にはエルサレムから離れてはいけないという命令があります。 그런데 1장 8절을 보면 떠나라고 얘기합니다. また一章8節のところを見れば、この地の果てまでこの行かなければならないことを教えています。 뭔가 약간 모순이 있는 거예요. なんかこうバランスがね合わない感じがします。 떠나지 말라 했는데 또 떠나라는 거예요. 離れてはいけないのに地の果てまで行かなければならない。両方を今命じているのです。 하나님께서 우리에게 주신 약속이 있는데 그 약속이 성취될 때까지는 우리는 떠나면 안 됩니다. 神様が私たちに与えてくださった約束がありますね。その約束が成就されるまでは私たちは離れてはいけないんです。 무조건 떠나지 말라는 것이 아니라 하나님이 우리에게 말씀하신 것이 이루어지기 전까지는 너희가 떠나지 말라라는 겁니다. この無条件的に離れていけないそういうことではなくて、神の約束が成就されるまで離れてはいけないそういうことを教えています。 왜냐하면 그곳에는 반드시 이유가 있어요. なぜならそこには必ず理由があるからです。 왜냐하면 하나님의 약속이 이루어지기 전까지는 우리는 아무것도 할 수 없는 존재이기 때문입니다. なぜなら神様が自分の約束をこの成就してくださる前までは私たちの力では神の働きができないからです。 무엇을 약속했습니까? 神様は何を約束してくださったんでしょうか。 성령님을 보내주시겠다는 거예요. 聖霊様を使わしてくださるという約束です。 그러니까 성령님이 우리한테 오기까지는 너희가 떠나지 말라는 겁니다. ですから聖霊様が私たちに望まれる時までは離れてはいけないその意味です。 근데 때로는 우리는 조금만 은혜 받으면 뭔가 일을 하고 싶어 합니다. しかし私たちはちょっと恵まれたらなんとかこう何かをしなければならないと思って行動する場合があります。 그리고 뭔가 불편하면 또 불편한 자리를 떠나고 싶어 합니다.
その中でちょっと不便なことがあったらまたその場所から離れたくなる場合があります。 그런데 떠나지 말라는 거예요. しかし離れてはいけないと教えているのです。 왜냐하면 성장의 관점에서 보는 게 아니라 하나님은 성숙의 관점에서 얘기하는 거예요. なぜなら神様は成長の観点からこの見ているのではなく、私たちが成熟しているその観点から見ているからです。 충분히 하나님이 훈련하기까지는 떠나지 말라라는 거예요. 神様が十分この訓練して成熟されるまでは離れてはいけないことを教えています。 그리고 내가 할 수 있습니다라는 것이 아니라 나는 아무것도 아닙니다라는 고백이 있을 때까지는 떠나지 말라는 거예요. また私はできます、そういうことではなくて、主の助けがなければ私は何にもできません、その告白ができるまでは離れてはいけないことを示しているのです。 그래서 가장 성숙한 크리스찬이 고백하는 단어는 하나입니다. ですから一番成熟しているクリスチャンが告白をしているその告白は一言です。 I am nothing이라는 거예요. I am nothing. 하나는 아무것도 아닙니다. 하나님. 私は何にもないんです。 하나님의 도움이 없이는 단 하루도 정말 의롭게 살아갈 수 없는 존재입니다라고 고백하는 것이 바로 성숙한 크리스찬의 고백입니다. 神の助けがなければ一日さえ私は生きることができない、そのような告白することが成熟しているクリスチャンの告白です。 그런데 떠나야 할 시간이 또 찾아옵니다. しかしこの離れなければならない時間がまた訪れてくるのです。 우리 1장 8절을 한번 보겠습니다. 一章八節を一緒に見たいと思います。 자, 오직 성령이 너에게 임하시면 しかし聖霊があなた方の上に望まれるとき、 너희가 권능을 받고 あなた方は力を受けます。 바로 이때입니다. この時です。 성령이 임하실 때 聖霊が望まれる時、 예수님이 말씀하신 것이 우리에게 임할 때 이루어질 때 떠나야 되는 イエス様の約束の言葉が成就されるその時には私たちは離れなければなりません。 어떤 사람은 은혜를 받았는데도 떠나지 않는 사람이 있어요. ある方は恵みをいただいているのに離れない人がいます。 축복을 받았는데도 떠나지 않는 사람이 있어요. 祝福されてにもかかわらず離れない人がいます。 떠나라는 것은 교회를 떠나라는 말이 아닙니다. ここで離れなさい、そういうことは教会から離れなさい、その意味ではありません。 하나님이 주신 사명자의 삶을 살아가는 거예요. 神からいただいた使命をしっかり覚えて生きるようになることです。 충실한 크리스찬으로서의 삶을 살아가야 되는 거예요. 忠実なクリスチャンとして生きることを示しています。 그리고 보여지는 크리스찬으로 살아가야 되는 거예요. またこの証しされるクリスチャンとして生きることです。 가장 위험한 크리스찬은 어떤 크리스찬입니까? 一番危ないクリスチャンは、危機的なクリスチャンはどういうクリスチャンでしょうか。 저는 사람들에게 보여지지 않는 크리스찬이라 생각합니다. 私は人々の前で証人として見られない、そういうクリスチャンだと思います。 향기가 나지 않는 크리스찬이에요. 香りを照らすことができないクリスチャンだと思います。 왜냐하면 예수님이 너희는 세상의 빛과 소금이라 말씀하셨어요. なぜならイエス様はあなた方はこの世の光であり塩であることを教えてくれたからです。 빛은 보여집니다. 光は必ず見えます。 그럼 저와 여러분은 빛처럼 보여줘야 되는 거예요. ですから皆様と私も光のように他の人々からこの認められる必要があります。 그런데 우리는 세상 가운데 보여지는 것을 두려워할 때가 많이 し 있습니다. かし私たちはこの世の人々に自分の存在が見られることをこの不安になる場合が、恐ろしくなる場合があるんです。 왜냐하면 떠나지 않기 때문에 그래요. なぜなら私たちが離れないからです。 성령님의 권능을 믿지 않기 때문에 그래요. 聖霊の力を信じないからです。 그런데 떠날 때 어디서부터 떠나야 되느냐? しかしこの離れる時どこから離れなければならないんでしょうか。 제일 먼저는 예루살렘입니다. 一番最初はエルサレムです。 가장 가까운 곳, 一番近くにいるところからです。 내가 익숙한 곳. 私が慣れているところからです。 여러분의 가족이잖아요. 皆様の家庭でしょ 가족들에게 먼저 예수님을 증거하는 삶을 살아야 되는 う。 거예요. まず自分の家族に
イエス・キリストを証しする証人としての生活が必要です。 근데 환경을 보면 이게 불가능해 보입니다. しかし環境を見ればこんなことは不可能であると思う場合があるんです。 근데 너희에게 성령을 주면 너희가 권능을 받는다고 했습니다. しかしイエス様は聖霊があなた方の上に臨まれるとき、あなた方は力を受けるんだと約束しました。 이 하나님의 능력을 우리가 신뢰해야지 그냥 우리 자신의 어떤 의지로는 가능하지가 않는 거예요. 私たちは神の力を信頼すべきです。自分のある力を信頼してはいけないのです。その時は不可能です。 100% 실패합니다. 100% 失敗するのです。 몇 번은 성공할지 몰라도 반응이 안 좋으면 우리가 실망하게 돼 있어요. 何回は成功するかもしれないんだけど、反応がなければ私たちが失望するようになるでしょう。 자, 그 다음에 예루살렘이어서 온 유대로 이제 우리의 비전이 더 넓어져야 되는 こ 거예요. のエルサレムから次はサマリアまでですね、ビジョンがどんどんこのユダヤまで広がっていくのです。 그럼 유다야는 무엇을 뜻할까요? ユダヤは何を意味するんでしょうか。 우리하고 가까운 사람들이에요. 私たちと近くにいるそういう関係を持っている人々でしょ 뭐 직장 동료가 될 수도 있습니다. う。仕事の同僚にもなるでしょ 가까운 친척이 될 수도 う。ま 있습니다. た親戚にもなるでしょ 복음을 들고 예루살렘을 떠나 그 다음에 또 우리 가까운 사람에게 하나님의 말씀을 전해야 되는 거예요. う。福音を持ってまずエルサレムで、その後はこのユダヤまで行ってこのキリストの愛を伝えなければならないのです。 그렇게 하나님의 비전은 확장되어 가는 겁니다. そのように神のビジョンは拡大されていきます。 그런데 문제가 하나 생깁니다. しかし問題が一つ生じるでしょ 자, 예루살렘 유대까지는 어떻게든지 가겠어요. う。エルサレムとユダヤまでは何とかして行きたくなるでしょう。 근데 그 다음에 어디가 있죠? その次はどこでしょう。 사마리아가 있어요. サマリア全土と書いてあります。 유대인들이 가장 싫어했던 민족입니다. ユダヤの人々が一番行きたくない憎んでいる民族がサマリアの人です。 원래는 사마리아는 같은 민족입니다. 本来は同じ民族でした。 그런데 아시리아라는 나라하고 같이 전쟁에서 패함으로 이게 이방 민족하고 이게 혈통이 섞여 버렸어요. このサマリアの場合はアッシリアがこの北イスラエルを攻撃した時、このアッシリアの人々とこの縁を結んで、この純粋なユダヤの地を維持することができなかったんです。 그래서 유대인들은 사마리아 사람들을 개같이 취급을 했습니다. ですからユダヤの人々はサマリアの人々を犬のように考えていたのです。 그러니까 사마리아를 갈 수는 없는 거예요. 이 사람들의 정신으로는. ですからユダヤの人々の精神の場合はサマリアだけは接したくないそういう地域でありました。 우리로 비유하면 여러분들이 가장 싫어하는 사람이에요. 皆様の立場から見れば皆様が会いたくないそういうところがサマリアになります。 저 사람은 절대로 구원받으면 안 된다고 생각하는 사람들이에요. その人は絶対救われてはいけないと思っている人です。 생각하기도 싫은 사람이에요. 考えたくもない人です。 생각하면 그냥 가슴이 아픈 사람. 考えるだけでも胸が苦しくなるそのような相手です。 그런데 사마리아로 가라는 거예요. しかしサマリアに行くように命じているのです。 왜냐면요, 사마리아를 가자면 땅 끝으로 갈 수가 없어요. なぜならサマリアを取らなければ地の果てまで行くことができないからです。 예수님은 어디 계실까요? イエス様はどこにおられるんでしょうか。 땅 끝에 계세요. 地の果てにおられるのです。 예수님을 만나기를 원하십니까? イエス様に会いたいんでしょうか。 만나기 원하면 땅 끝까지 가야 되는 거예요. 会いたいそういう心があれば地の果てまで行かなければならないのです。 그러면 우리 가슴을 힘들게 하는 그 사마리아를 우리는 통과해야 되는 거예요. その場合この私たちが会いたくないそのサマリアもこのパスしなければならないのです。 그런데 우리 힘으로 되나요? そのことは私たちの力だけではできないのです。 우리 사랑으로 가능한가요? 私たちの愛ではできないのです。 불가능합니다. 不可能です。 그래서 떠나기 전에 성령의 권능을 받아야 되는 거예요. ですから離れる前に聖霊の力を受ける必要があるのです。
그래서 떠나지 말라 그랬고 그래서 떠나라는 거예요. ですから離れてはいけない、またですから離れなさいと教えているのです。 성령의 능력을 받을 때 너희가 떠나라는 거예요. 聖霊があなた方の上に望まれるとき、あなた方は離れなければならないことを教えているの 그때 です。 복음을 전해라. そのような時、福音を伝えるように。 여기 보면 7절을 한번 읽어보겠습니다. 7節をもう一回読みたいと思います。イエスは言われた、いつとかどんな時とかいうことはあなた方は知らなくてもよいのです。それは父が自分の原因をもって定めになっています。 여기 앞에 나오는 때와 기한은 두 가지 시간을 의미합니다. ここにはこの時ということは2つの時間のことを意味します。 앞에 나오는 때는 우리의 시간, 인간의 시간을 この 뜻합니다. 前に書いてある時というのは人間の時間、私たちの時間のことです。 두 번째 이 시기라는 단어는 하나님의 카이로스의 시간을 얘기합니다. 第2番目の時期というのは神様がお定めになったカイロス、特別な時間のことを意味します。 그럼 이 말은 뭐냐면 인간의 시간도 내 것이요 하나님의 시간도 내 것이다. 모든 시간은 나에게 속해 있다라는 얘기입니다. これは人間の時間も私のものであり、神の定めの時も私のものであることを意味します。 하나님은 하나님의 시간에 맞게끔 하나님의 일을 하신다라는 뜻입니다. 神様は神の時間に従って自分の宮座を表してくださることを教えている内容です。 제가 아는 아주 훌륭한 목사님 얘기를 하나 전하고자 합니다. 私が尊敬している素晴らしい牧師先生の話をしたいと思います。 근데 그 목사님은 대도시에서 아주 훌륭한 목회를 하고 계시는 분이에요. その牧師はこの東海で素晴らしい牧会をしているお方です。 근데 어느 날 자기 신학교 동기 목사에 대해서 얘기를 했습니다. ある日、その先生が自分の進学校のクラスメイトの友達のことを話してくれました。 자기는 고생하기 싫어서 도시 목회를 선택했다고 했습니다. 自分はこの苦しくなりたくないからこの都会で牧会することを決めたと言いました。 근데 그 친구 목사님은 신학교부터 아주 시골 목회, 시골에 계신 분을 위해서 시골 목회를 이렇게 결정하고 아주 깡시골로 인학가로 들어갔습니다. しかし自分の友達は進学校の時から都会の牧会ではなくて、自分は一番困難がある田舎にいて牧会したい、そういう願いがあったので田舎にいて教会の働きをしていたそうです。 정말 고생하셨답니다. 本当に苦労したそうです。 그런데 아들이 2명 있었어요. しかしその子供が2人いました。 근데 그 아들 둘이가 뭐 정말 학원도 보내지 못하는 그런 형편인데도 공부를 잘해서 しかし田舎の牧師の2人の子供はこの学習塾も活かせることができない経済的な問題があったんだけど、どうしたのか勉強がうまくできたんです。 그래서 한국 우리 어머니의 그 로망인 서울대학에 들어갔어요. 韓国のお母さんたちのもう唯一のロマンであり希望であるソウル大学に2人が入りました。 그래서 이제 첫 번째 아들이 이제 졸업을 앞두고 있었습니다. その長男が卒業を目の前にしていました。 그리고 좋은 이제 기업에 대기업에 취직을 앞두고 있었어요. また大きな企業にこの就職がほぼできる、そういう段階まで来ていました。 근데 어느 날 이제 그 아들이 큰 아들이 이제 부모님을 만나러 왔어요. その長男がある日この親会いに来ました。 근데 갑자기 부모님에게 이런 말을 하는 거예요. 突然その長男はこのお父さんお母さんに次のような話をしました。 저 신학교에 가기로 했습니다. 私は企業に入らないで進学校に行くようにこの決めました。 어머니 아버지가 좋아했을까요? お父さんお母さんが皆さん喜んだと思いますか？ 쇼크를 받았어요. 쇼크를. お父さんお母さんがもうショックを受けました。 그러면서 뭐라 하냐면 하필이면 너냐? 人がたくさんいるのになぜあなたがそのように答えました。 네가 얼마나 그렇게 힘들게 공부했는데 하필이면 너냐? 今まであなたが本当に苦しい環境の中で一生懸命頑張ってここまで導かれたのに、なぜあなたがそのコースを選ぶのか。 지금까지 네가 공부한 게 아깝지 않냐? 今まで勉強したことが惜しいと思わないのか。 그런데 부모님의 반대 때문에
이제 큰아들이 다시 자기 서울로 돌아갔습니다. お父さんお母さんがもう反対することがよく分かったのでまたソウルに戻りました。 2달 동안 계속 기도했습니다. 2ヶ月間전화を続けて祈りました。 그리고 아버지에게 다시 전화했어요. またお父さんに電話しました。 아버지 하고 전화했습니다. お父さん、 그러니까 아버지가 이제 아들이 전화하니까 마음이 변한 줄 알고 좋아서 전화를 받았어요. そのお父さんは息子の心が変わったと思って喜んで電話を受け取ったんです。 그래서 아버지가 아버지한테 이렇게 했습니다. 아버지 최근에 저에게 2달 동안 가장 많이 하신 말씀이 뭔지 아세요? お父さん、さっき2ヶ月がお父さんが私に一番たくさん語った言葉が何であるか知っていますか？ 아들이 이렇게 얘기한 거야. 아깝지 않냐고. お父さんは私に欲しいと思わないのか？ 아깝지 않냐. 欲しいと思わないのか？ 그때 아들이 이렇게 대답을 했어요. その時息子は答えました。 아버지, 정말 진짜 영광을 본 사람은 세상 것이 아깝지 않습니다라고. お父さん、本当の素晴らしい栄光を見ている人はこの世のものを欲しいとは惜しいとは思わないんです。 그 말에 아버지가 무너진 거예요. その言葉を聞いてお父さんが心が変わったのです。 정말 하나님의 영광을 본 사람은 세상 것에 연연해 하지 않습니다. 本当の神の栄光を見ている人はこの世のものでこの左右されないんです。 진짜 영광을 보지 못했기에 우리는 두려워합니다. 私たちは本当の栄光を見てないからいつもこの世で恐ろしさを持っているかもしれません。 의심하는 거죠. 疑う場合もあるでしょ 근데 정말 하나님의 영광을 본 사람은 지금 죽어도 괜찮다는 그런 마음으로 주님을 섬기는 거예요. う。本当に神の栄光を見ている人は今死んでも私は大丈夫だ、その心を持って歩むようになるのです。 하나님은 이제 믿음 있는 자에게 떠나라고 말씀합니다. 神様は信仰を持っている人に離れなさいと教えているのです。 이제는 우리가 복음을 들고 예루살렘에 있는 가족들, 유대에 있는 우리 사랑하는 사람들, 그리고 사마리아까지 하나님의 증인이 되어야 될 겁니다. 私たちは今この福音を持ってエルサレムにいる自分の家族、またユダヤにいる自分の友人、知人、親戚、また今まで良い関係を持てないサマリアのところまで、地の果てまで出ていかなければならないのです。 여러분에게 정말 하나님의 영광을 보는 그런 은혜가 있기를 주의 이름으로 축원합니다. 皆様に本当に神の栄光を見る主の祝福がありますように心から祈ります。 기도하겠습니다. お祈りをいたします。 하나님 감사합니다. 神様感謝します。 우리에게 하나님의 영광을 보여 주시옵소서. 私たちに神の栄光を見させてください。 영광을 전하는 자가 되게 하여 その 주시옵소서. 栄光を伝えるものになりますように、 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りをいたします。アーメン。